বুঝো নি না, এই? ঈদ আইলে খালি নয়া নয়া কাপড় দেও, নয়া নয়া কাপড় দেও, তান তান। তারারে কাপড় চোপড় না দিলে, মুখ কালা, কলিজা কালা। কই গো সুন্দরী? কিতা, আইছো নি তুমি? না, আমি আইছি না। তে আমার সামনে কে? মনাইর আত্মা তোমার সামনে। নয়ন নয়ন ভরিয়া গাড়িয়া দেখো। ইয়ার্কি না মারিয়া কও, বেগো ইগু কিতা আনছো? আর কিতা বেগো? তোমার ঈদর শাড়ি। হ্যাঁ? আমার তো শাড়ি? অয়। আমি জানি তুমি আজকে আমার লাগি শাড়ি আনবা। আজকে তো শাড়ি না আনলে তোমার ঘরো ঢুকবার দিলাম না আমি। ওই রে সোনা, ও পয়লা রোজার থাকি এক মাস খালি আমার ঈদর ইবার শাড়ি লইয়া আইতে অইবো, ইবার শাড়ি লইয়া আইতে অইবো, বালা শাড়ি লইয়া আইতে অইবো। মার্কেটে যেগু নয়া শাড়ি উঠছে, ভাইরাল শাড়ি যেগু আছে, ওগু লইয়া আইতে অইবো। ও নু শাড়ি, ও শাড়ি পাইছো তো আল্লাহ কা ওয়াস্তে, আর মায়ের দরবার আমার লগে করিও না, রোজা মাইয়া দি। উবাওতে, লম্বা লম্বা মাত বাদে বাদে, আগে দেখি আমার লাগি কি জাত শাড়ি আনছো। খালি কিতা দিবি? কিতা দি শাড়ি আনো? কিতা অইছে? ধরো, আমি শাড়ি পিনতাম না। কেনে পিনতায় না? তোমারে আমি কতবার কইছি, চাচা হেনা কোথায় ভাইরাল ট্রেন্ডিং শাড়ি আমার লাগি আনতে, ইটা কিসের শাড়ি আনছো আমার লাগি? হে, এর থাকি তোমার ফিন্নো শাড়ি বহুত সুন্দর। ও সোনা গো, নিয়ে রে, আমার মগজ খান্তা গরম করিও না, নাহলে লাত মারি বর্ডার ক্রস করিলিমু, বুঝছো? যে শাড়ি আনছো ওখান পিন্দিলিও ঈদর দিন, ওখানো তোমারে খারাপ লাগতো না, সুন্দরও লাগবো, তুমি সুন্দর মানুষ, আর ওখানে যে সুন্দর খাটিবো তো। আমি কেন পিন্দিতাম পারতাম না? ইয়াল্লা, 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 আল্লাহ। জামাইর মুখে মুখে তর্ক করে। ঈদ আইলো নি না আর গজব আইলো, হি? যে সাতা কাপড় পিনলো, ওইখান তাই বুঝাতো না। জামাইর অভাব টভাব বুঝে না। ধরো, প্রত্যেক ঈদো, প্রত্যেক ঈদো তোমারে কইলাম, আমায় কিছু বালা কাপড় কিনা দেও, তোমার কাছে টেকা নাই, ও ঋণ, হো ঋণ, ই শাড়ি, শাড়ি, কিনতাম না শাড়ি আমি। দেখলায় নি, দেখলায় নি, হি? ছি, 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 কলজা খাওড়ার ফুড়িও করলোটা কিতা? আমি শাড়ি দিলাম তাইর আতো, তাই ফালাইলো ইটা বাড়ি মাটিত। ভালা অইছে ফালাইছি, আমি ইতা শাড়ি ফিনতাম না। চাচা হেনা কুতায় ওতা শাড়ি আমার লাগবো, ওতা আনিয়া দিবা তো আমি ফিনমু, নাইলে ইতা শাড়ি আমি গাতো লাগাইতাম না। তোর কথায় কথায় নি, তুই বান্দি মাইলে নেউরি, 8 আতি বেটি, তুই আনলাম 12 আতি শাড়ি, এর বাদেও তোর কলজা ভরের না। আর কিতা করতাম? ওখান ফিনলে ফিন, নাইলে হই যা গিয়া, আমি যাই। দেখরায় নি, অত বড় সাহস, আমার কত বড় বড় কথা কইয়া গেছে। সোনার চান আজকে বাড়িত আইয়া আল্লাহ বুঝ পাইবা। শাড়িগুনি দাম নেই, নাকি? থাকতে যাইতাম নানার বাড়ি ভুলতে না পারি। থাকতে যাইতাম নানার বাড়ি। সিলেট শহর গিয়া আমার আশা ফুরাইছে। আমারে জ্বালা দেওয়াইছে, জ্বালা দেওয়াইছে, ওটা লইতাম, ওটা লইতাম, চুকা মরি চুয়া ভাই, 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 মাই, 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 নাচে যে। ও কাজলি, বুড়া, দূর যা, কম্বল বুড়া, কম্বল বুড়া। আইছো নি? ও, দেরি তোমার দেরি। কালি আল্লাহ, আমার বউয়ে পিনবো রে। কে রে? ও কানা বুড়া, ইটা কিতা আনছো? আরে, আরিবে। এ, তাই তোর হাত পা না, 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 এ, কিতা রে, উবা না, দূর উবা যা, গুড this না। গুড this না। ইয়াল্লা, ও জো। ইয়াল্লা, ফের দিলাইছে বে বড়িয়া। ইয়াল্লা, বেগে বদলা বদলি খাইছে বে, এবলা খান্তা কিতা কাপড় লই আইলো। উবা বে বদলা, ইয়ার নুবে দোকান চিনি না, ও জো। ওরা চিনি নাজির বাজার নিলে একলা, এ তো গো। হ্যাঁ? আল ফৌজান বস্ত্র বিতান, ও নাইম চাচার দোকানো। আচ্ছা, নি, আয়, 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 আল্লাহর দুয়ারে যা গর্দনাত কর্তা দিবু। ই ভুল করি বেগ বদলাইয়া দিল কেনে? আচ্ছা, খান্দিতা, বাবা, খান্দিতা লই যাই না, লই যাই না। আয়, আমার লই যাই, ইনশাআল্লাহ, আল্লাহর দুয়ারে। সম্মানিত ভিউয়ার, আপনারা কইবা কেনে আমি আপনারার মাঝে ভিডিও লইয়া আই না। চমৎকার মজার মজার কুনু সাবজেক্ট পাই না, এর লাগি ভিডিও লইয়া আই না। আজকে আমি যাওয়ার সময় পাইলিছি আমার মতই মামুরে। তাইন গাছের তলে বইয়া কিতা গাছে বিড়বিড় করে, আতর মাঝে অন্য কুন্তা আছিল। হিগু আমার দিকে লুকাইলিছইন। যাই হোক, অখন আপনারার সামনে আমি আমার মামুরে লইয়া আইছি। মামুরে কিছু জিনিস মাতাইমু, আপনারা খুবই, খুবই মজা পাইবা। আমার মামুর মাত, যে মজার মাত, সিলেটি মাত। আচ্ছা মামু, প্রথমে কও চাই, তোমার শরীরের কিতা অবস্থা? শরীরের অবস্থা ভালা আছে আমার। ও ভাই, চাইয়া। শরীরের অবস্থা ভালা আছে, আর তুমি মুখ দি মাতরায়, কমর লাড়াও কিতার লাগি খালি? আমার শরীরের মাঝে একটা দুইটাই কিছু, বুঝছো নি? হ্যাঁ। আমার দর্শক অকল, পুতপুতি কিতা? পুতপুতি নাই। হ্যাঁ। কইরাম, আমার যে ভিউয়ার সম্মানিত দর্শক গাইজ অকল আছইন, এরা আমার কমর লাড়ানি দেখিয়া আমি ভাইরাল, বুঝছো নি? আমি যদি ওগু লাড়ানি একটা না দেই, তারা কইবা, "ও যে বা নজর আলী, তুমি ভিডিও বানাইলা, কমর যেগু লাড়া দিলা এটা, তাইলে আমরা মজা পাইতাম কিতা কি", বুঝছো নি? হ্যাঁ, কমর লাড়া। ও কমর লাড়ানি কমর লাড়ানি দেখো ভাইরাল। তোমার দর্শক অকল তেনি। অয়। ভাইরাল অই গেছো নি? আচ্ছা, অখন মামু সাবজেক্টো আই। হ্যাঁ। এই যে সামনেদি ঈদ আর, হ্যাঁ। এই ঈদ নিয়া তোমার অনুভূতি কিতা? হ্যাঁ? ঈদ অনুভূতি তো বালা বেটা। বালা। দর্শক অকল জানতা পারলা আমার মামার অনুভূতি খুবই বালা। আচ্ছা মামা, দর্শক অকলর উদ্দেশ্যে আরেকটা কথা কও চাই। এবারের এই ঈদে তোমার শপিং এর বাজেট কয় টাকা? আর গরিবের ঈদ, লন্ডনি বাড়ি গেছলাম, বুঝছো নি? লঙ্গি দিছইন, তেল দিছইন 1 কেজি, আবার গুড়ও দিছইন, বুঝছো নি? এক বছরে এক ঈদ আইছে, আমার লগে দুই নম্বর। আল্লাহ, আল্লাহ, আমার লগে দুই নম্বর। হ্যাঁ? না, না। হ্যাঁ? সম্মানিত দর্শক, গাইজ, আপনারা দেখতা পাররা, আমরা গ্রামের প্রবীণ একজন মুরব্বী নানাজি আমার যেহেতু পাইলিছি, অখন আমি আইছি আমার নানার সাবজেক্ট। অখন আপনারার লগে পরিচয় করাইলাম আমার গ্রামের আমার নানা ভাইরে। কিতা বেটা শিখাই রে তো নাই মাঝে জঙ্গার নি তো। নানা ভাই, কত বহুত দর্শক, ও ভাই, সব, ও ভাই, ইনো কিতা? ও তোমারে দেখা যায়। ইনো কিতা, হ্যাঁ? হাজার হাজার দর্শক অইছে আমার নানা ভাইরে দেখরা অখন। কিতা বেটা, হাজার হাজার, হাজার হাজার, আমার জান নাই জানো মুকামো বাত্তি জ্বলের। দোকানদারে দুই নম্বরি মন্তাজ আলীর লগে করিলছে, তুই ভাই কইছে হাজার হাজার। আমারে দিকে খার কিতা কইতাম, ইনো খার কিতা অইবো না? ও, ঠিক আছে নানা, ও লারাটা দেও। ও লারা আমার দর্শক অকলতে খুব বালা খায়। ও নানা ভাই যে কইরা তুমারে দেখিয়া কিতা অইবো? তুমারে যদি ইলার দিনে রাইতে দর্শক অকল দেখইন, তুমি অইযিবা ভাইরাল, বুঝছো নি? ভাইরাল, ভাইরাল নি? গেলে তো আমার ভাইরাল লাগবো। ও বাবা, আমার ইতা কাপড় লাগতো না, মার্কেট থাকি ভাইরাল একটা লইয়া দিলা আমার। আরে, এক শীত জন্ম দিছলায়। ও লেমের ও ডিফা, ডিফা রে, আর মুখ বন্ধ অয় না। না, না, আমি ভাইরাল লইতাম, আমার কাপড় লাগতো না, ওগুলো ভাইরাল লইতে নি? জুতা দি বাড়ি একটা দেই ভাইরাল অইবো, বিশ্বাস করে ভাই। এক বাড়ি দেমু টাস করে তুই ভাইরাল, পুরা ভাইরাল। জুতা লাগতো না, আমার ভাইরাল লইয়া দেবো বাবা, ভাইরাল লইতাম। দূর, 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 আমার কে খারাপ, তোর কিতা বুঝিয়া জুতা লইলিলে, অত চিনস নি? মন্তাজ আলীর লড়কা, এ তাবাইয়া একবারে আবি যাবি রাখাইলিবো মুখর মাঝে। পৃথিবীর লাখান যে। এ নানা ভাই, করে মাইর করে না বাবা, তোমার এটা অইছে না। তুমি কোন বিবেকে, ও তো দর্শক অকল সাক্ষী, কোন বিবেকে তুমি জুতা লইয়া আমার নানার ফুয়ারে তুমি জুতা দি বাড়ি মারলা? জুতা দি বাড়ি মারলা কেনে? উবা না, দর্শক কিতা? মানুষ নি? মানুষ, মানুষ। আচ্ছা, আপনারা কউক্কা চাইন, আমি যাইরাম, আমারে দোকানদারে ঠগিলিছে। দিত না নি, আমার ওগু ছায়া হারাইয়া দিলাইছে, লঙ্গি হারাইয়া। ও যে বেশ কম করছে, পয়লা বছর, পয়লা ঈদ করতাম, আমার বাচ্চা কাচ্চা লইয়া। এ আল্লাহর ফুয়া, এই আমার লগে টাটি বাড়ি। আমি মন্তাজ আলী। ইয়া আল্লাহ! ইয়া আল্লাহ, 100 কে ভিউ, 100 কে ভিউ, 100 কে ভিউ। বেশি করে বলো। দর্শক অকল দেখতা পাররা গ্রামের কিভাবে কুস্তি হচ্ছে। আমার নানা ভাই, মামু কুস্তি চলছে, মারামারি চলছে, দরবার চলছে। নানা ভাই, নানা ভাই, ধরো, ধরো। এই, সুন্দর। এই, ঠিক আছে। 100 কে ভিউ নানা ভাই, দেখা লাইভ। লা, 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 দরম দেখরার ঘরো, দরম দেখরা, মাইর করলাম, তুই একটা আইলে না, তুই একটা আইলে না, না। আমার তো লাভ, লাভ হচ্ছে। লা, না, উবা না। এরে, ও নানা ভাই। আচ্ছা, আমি কই। আরে, আমি ভাই, ওই যাও, নানি, আমার, তারে কই। আচ্ছা। এটা মানে মতে মারতে দিল নি তারে। আমারে কিতা করতে নানি, আমার দাঁত ফেন দিত, ও ভাই, আল্লাহ, আল্লাহ। ইটা কোন ভাই বেচো, আল্লাহ, ইটা রিবা, আমার ইটা কিতা লাগে, তুমি, ও ভাই, ও ভাই। হায় রে, হায়, হায় রে, হায়। দুঃখ বুঝা কেউ নাই দুনিয়াত আমার। হায় রে, হায়। এ কই বে? কই বে? না মরি মরি গেছো? অনু। এ? অনু। সাতো কিতা করো? সাতো না, পিছে যাও। কোন পিছে বে? তোমার পিছে। তুই কি? এ শয়তানি, শয়তানি, গাছর আগাত কিতা করো? এ? ও নামিয়া? নামতাম না। এ কিতা করতে? শরীরে আগুন ধরাই দিমু। শরীরে আগুন ধরাই দিতে কিতা মাতে আর কিতা করবা তুমি না? তুই পাগল অই গেলে না কিতা? পাগল আমি অইছি নি না, পাগল তুমি। এই বেবুতার বাচ্চা, তুই গাছো উঠলে কেনে গো, হে? গাছো উঠতাম না, তে কিতা করতাম? তোমারে কইছি না নি, চাচা হেনা কুতা শাড়ি আমারে আনিয়া দিতায়। তুমি আনিয়া দিছো না। এখন আমি গাছ থাকি পড়িয়া মরি, না শরীলো মেস মারিয়া মরি গো, আমার বিষয়, তোমার বিষয় না। হুনলায় নি গো সোনার মা, ঈদ আইলে মনে অয় শান্তি নাই। শান্তি নিল কে? আমার ঘরর আমার বউয়ে। হেই, তুই যে ওতে গাছো উঠলে, গাছো কিতা তোরে শান্তি দিব? গাছে কিতা তোরে শাড়ি দিব? তুই গাছ থাকি নাম, গাছ থাকি নাম, শাড়ির ব্যবস্থা অইবো নে। শাড়ি দেও আর না দেও, আমি গাছো থাকবো, আমি গাছ থাকি নামতাম না। দূর বান্দর নিউগা মুসবিলাই ফুড়ি, গাছ থাকি নাম, টপ করি নাম। এরে, কিতা কইলে তুমি আমি বান্দরনি? অত বড় সাহস! আমি গাছ থাকি নামতাম না। তুমি শাড়ি দিবায় কি না অখান কও, আর নাইলে দেখা। দূর কফাসতর ফুড়ি, দূর কফাসতর ফুড়ি, মাইলে নেউরি। গা বিজাংড়ার বাচ্চা, কোন পাপ করতাম আর তোরে বিয়া করতে বুঝছস আমি? এ মাইনষর বাচ্চা, আমার শাড়ি আনিয়া দিলা। এ রে বাচ্চা। এ আগুন ধরাই দিমু, আগুন ধরাই দিমু, তোর আল্লাহর দোহাই, আগুন ধরাই দিমু। তোর আল্লাহর দোহাই, তোর আল্লাহর দোহাই। এ ফাও ধরিস না। তোর আল্লাহর দোহাই। ওরা বড় ফুড়ি। ওয়াল্লা, অখন আমি কিতা করতাম বা, আমার জানে জানে না। ঈদ আইলো, না এক গজব আইলো। কই দেখো, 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 ডর যে দেখা। আচ্ছা, আমি বুঝি না, শাড়ি আনিয়া দিলে সমস্যা কিতা? এই, তুই ইতা করিস না। সমস্যা কিতা? আমি কিতা দিতা? সমস্যা কিতা? আমি কিতা দিতা? এ, না, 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 দিব, দিব, ও দিব, ও বুয়াই। এখন, এখন, আধা ঘন্টার ভিতরে শাড়ি আনিয়া দিবায়, তে আমি এখান থাকি নামমু। যাও আর গো যদি না বুয়াই, তুমি না নি, বুঝছো নি, খালি গাছো উঠিয়া নি বিপদো ফালাইছো গো বুয়াই, বুঝছো নি? না, তোমার ওলা রুন্দা রুন্দিলা বনি। রুন্দা জান না, আরো বেশি উপরে উঠি। এ রে বাচ্চা না, ওই জায়গা থাক, জায়গা থাক, আরো দুজু পড়িয়া তো ভাঙ্গিলিবি। তে দিলা, শাড়ি আনিয়া দিলা, মাথাত কিন্তু আগুন উঠি গেছে। দূর বিয়াদবর বাচ্চা, দূর বিয়াদবর বাচ্চা, তোর মায়া না তোর বাপে বাতাইতে হতা হিকছো তুই। উঙ্গা কিফটার কিফটা, বুলা এই, তোর মনি গত ফাত্তর কিতা লাগিবে, হে? অত দালান কুটা থইয়া, অত টেকা পয়সা থইয়া যে কিপটামি করস, আমারে শাড়ি একটা কিনিয়া দিতে পারে না। সুতি শাড়ি পিন্দাইয়া রাখস আমারে ঘরর মাঝে। ঈদর একটা সময় আইছে, তুই আমারে আমার পছন্দ মতো শাড়ি কিনিয়া দিরে না। আধা ঘন্টার ভিতরে শাড়ি আনিয়া দিবে, আর নাইলে কিন্তু মেস মারিয়া আমার শরীলো জ্বালাইলিমু, যেলান কই। ইয়াল্লা, ইয়াল্লা, দেখো, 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 দুনিয়াত কিতা এমনে গজব আয়? এমনে ইয়া বানা বানা হিল পড়িয়া মানষর টিন ফুড়োয় নি? তা তুমরার লাগি, তুমরার তুতার লাগি, তুতার দস্তুরে, বুঝছো? তুমরার ডারে জাহান না। তুমরার লাগি বেহেস্ত নাই, বেহেস্ত তুমরার লাগি বিলকুল নাই। যে বাটে মাতরে, বুঝছস নি? ইয়াল্লা, ছি, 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 ছি। কিপটার লাগি লাগে না, বেহেস্ত না কিচ্ছু না। এ রে বাস, মুখখানটা বন্ধ করিলা। কিপটা। বুয়াই মুখখানটা বন্ধ করিলা। দূর কিপটা। বুয়াই মুখখানটা বন্ধ করিলা। এবার টান। আগুন ধরাই দিলাম। যাই, যাই, যাই। ধরাই দিলাম। যাই, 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 ও আল্লাহ, মেসলা টিকু। কেনে যে তুই গেছলাম গরু, বুঝছো? তুই আল্লাহ, জানো না, করি ওরা। আগুন ধরাই দিলাম। না, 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 না। না, ঠিক আছে, শোনো, শোনো, না। শোনো, শোনো, শোনো। না। শাড়ি দিতাই না, তোমার চৌদ্দ গুষ্টি আনিয়া শাড়ি দিতাই। এই রে জাম্মুল, তুমি পাঁচবার আর জাগা পাইলায় না, ফাঁসিয়া বইলায় রে, ও কি বিপদো ফালাইছে জাম্মুসে আমারে। ইয়া আল্লাহ, ইয়া আল্লাহ, ই কিতা বুঝলাম না। ই গাছতলাত বইয়া বাঁশি নারি লইয়া তুমি কিতা গরর মরর করো, হ্যাঁ? আর কইস না রে বাবা, তোর মামির হড়ায় আমার চামচ ওখান হামাইয়া কুনুবায় বারইবার লাইন পাইয়ার না, ওখান তো বার করতে পারছি না। হ্যাঁ? ইয়া আল্লাহ। কাহিনী তো পুরা উল্টা। না, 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 না। অখন যুদি মামির কড়াই থাকি মামুর চামুচ না বারায়, চামুচ ইখান ফাফড় অইয়া মারা যাইবো। ইটা অতি সত্বর বার করতে বালা একটা ক্যাপশন পাইছি। মামা, একটা মিনিট, আমারে একটা মিনিট সময় দেও। এই ঘটনাটা আমি একলা মজা নিলে অইতো না, আমার দর্শক অকল সহ, হাজার হাজার দর্শক সহ মজা নিমু। আবার তুমি ঘটনাটা খুলিয়া কও, এই যে মামির কড়াই আর তুমার চামুচ, কিলাখান গিয়া মামির কড়াই তুমার চামুচ ফাঁসিলো? আর কইও না রে মামু, কিতা কইতাম দুঃখর কথা। তুমার মামিয়ে তো করইন চাকরি, ওইটা দোয়া দইর দায়িত্ব আমার, হুরুতা মুরুতা দেখার দায়িত্ব আমার। আর দোয়াত আইয়া ও কড়াইটা আর চামচটা কিলান যে ফাঁসিলো, মামুয়ে তো কুনু মন্তে বার করতাম পাররাম না। ওয়ান তারে রে বাবা, তুই আমারে একটু উদ্ধার করি দে। তুমার অবস্থা খুবই বেগতিক। এই যে হাজার হাজার দর্শক ভিউয়ার সকল আপনারা দেখতা পাররা, এই যে আমার মামির কড়াইয়েদি আমার মামুর চামুচ যে ফাঁসিয়া বইলো, এই যে এখন এই বিষয়টা কিলান ছুটানি যায়, আপনারা একটু বুদ্ধি কমেন্ট ওয়াল্লা রে, ওয়াল্লা, ওয়াল্লা রে, ও ডাকাতি রে। ওয়াল্লা। ওয়াল্লা রে, ওয়াল্লা। ও অলি ভাই রে, ও অলি ভাই, ও ডাকাতি। কান্দায় কেনে বা কউছাই, কেনে কান্দায়? আমার বউ গাছো রে। বউ গাছো? দর্শক অকল, আপনারা দেখতা পাররা, আমার মনাই মামুর বউ গাছো। ইবায় দি মামির কড়াইর মাঝে চামুচ ফাঁসিছে, ইবায় মামি, আরক মামি আমার গাছো। মামা গাছো কেনে? এ মনাই, তোর বউ তো দেখি না কুনু গাছো। দূর মিয়া, তুমি আরো ডঙ্কর করে ডুল। আমার বউ ই গাছো নায়, আমার বাড়ির গাছো। হ্যাঁ? তে হাছা করি কউছাই, বাড়ির গাছো কেনে? ভূতে ধরছে রে। না রে ভূত রে, ভূতে ধরছে না রে ভূত। আমার বউয়ে উঠিয়া কইছিল, আমি তাইরে ইদো কাপড় লইয়া দিতাম। আচ্ছা। এ না চাচা কোথায় ট্রেন্ডিং শাড়ি, বুঝছো? আচ্ছা। আমি ইতা শাড়ির নামও পাই না, ইতা আনছি না। এই শাড়িটা আমিও লাইভ কইরা ভাইরাল করছিলাম। এই যে ভাইরাল করেছিলাম দর্শক অকল। ওতা বেলগা বেলকি করিয়া টাটাওয়ালা মানছরে তুমরা। অখন আমার বউ গাছো উঠিছে, কইছে আধা ঘন্টার ভিতরে যদি শাড়ি না পায়, তাইলে গাছ থাকি পড়িয়া আত্মহত্যা করিয়া মরবো। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ও মনাই, দেখা যায় তোর বউ আমার বউ তো না আরো টান। ও ভাই রে বা, কিতা মাতো? তুমার বউ এক টান নি, আমার ইগুর সামনে, বুঝছো নি, কুনু কিচ্ছু লইয়া টিকা যায় না ভাই, যে তুতা, তাইর মার ওলান তুতা আছে। বুঝছো নি ভাই? ও ভাই, অখন আমি যাইমু। তাইর বাপ ভাইরে খবর দিমু, তাইর মার কাছে যাইমু, গেমু, তুমার জানো ফুড়ি ওতা কি ওতাখান করছে, তো গাছর আগাত ফুড়ি ফুড়ি মরলে আমি জানি না। ও যাইয়ার আমি দৌড়িয়া। তার মানে, অখন মামু তুমি যাইরায় তুমার হউর বাড়িত? অয়, অয়। আমি আমার হউর বাড়ি যাইয়ার। আমরা জানতাম পারলাম তাইর অখন তাইর শ্বশুর বাড়িত যাইরা। আল্লাহ, দোয়া করি। এক কাম কর রে বা, আমারে অখান তনে উদ্ধার করি দিয়া। ইখানো কিতা অইছে বা? ই কড়াই আর চিপ কিতা অইছে? ওগুতা হামাইয়া যে সকাল তনে ফাঁসিছে, বাড়ি আইতে, বাড়ি আইতে কুনু মন্তে খুলতাম পারলাম না। কথা হুনে আনি বাড়ির লোকে, কথা হুনে আনি। দেখি যাই, দেখি যাই। দর্শক অকল তো কুনু কমেন্ট করছইন নি, কমেন্টর মাঝে জানাইতা পারছইন নি? দর্শক অকল তো কমেন্ট কররা। তুমি আসলে একটা ব্যাপার সেবা। ইকু অইবা, দুদিন বাড়ি দইগু কিতা অইবো? ছুটবো নি? ছুটতো না। এই তো, ছুটছে নি? এ? ও যে আড়াইছে, ওই দেখো, আড়াইল আছে। মানে ছুটাইতে অইলে কিতা করতে অইবো? ও ধরে টান মারতে অইবো, ছুটিতে অইবো। অখন তুমি অনো দড়িয়া বড়ি যারো, বাদি বাড়ি যাইলা তো ছুটবো। দর্শক অকল দেখরা আমার মামার জ্ঞানের প্রতিভা, কত সুন্দর তাইনের বুদ্ধির রাজা। জ্ঞানী অইয়া লাভ নাই। ওই, ওই। ও মনাই, ইকানো আর কান্দিস না, হউর বাড়ি যা। ও যাইয়ার কি, ভাবি যাইয়ার কি? ও বা, নজর আলী। যদি বার করা না যায়, তে আর ইতা হারানি ঠিক নাই। রাখো রে বা তোমার ইতা, আমি অখন তো লাগিছি আরক বিষয়। অখন ক্যাপশন দিতে অইবো আমার মনাই মামুর বউরে লইয়া, হে আল্লাহ। ওয়াল্লা, ওয়াল্লা। ও বেটা, মামা। বেটা হুন। পাল্লা। তোর কাছে পুলিশ ফালিশর নম্বর আছে নি? পুলিশর নম্বর কিতা করতে হবে? পুলিশর যদি নম্বর থাকে নি, তাইলে তুই পুলিশ পুলিশ ফোন দি কো। যদি মরি যায় আমার বউ গাছ থাকি পড়িয়া, তাইলে যদি আমি বাঁচি যাই, গাওয়ালা বাঁচাই লিবো তাই। ওই যে পুলিশ পুলিশ তো কথা না, উঠে আইতা, তুমি তাই নোয়া রাস্তা গাঁওর মানুষ। আইয়া একটাও তাই রে। বুঝলি, আমারে তো ফাঁসাইলার তাই। আচ্ছা, আচ্ছা, তুই যা, তুই যা। আমি যাই কি? আমি যাই কি? যাই কি? মামা, আমারে একটা মিনিট সময় ধরো। আমার দর্শক অকলরে বুঝাই, দর্শক অকলে বারবার খালি কমেন্ট কররা। কিতা বিষয়? বিষয়টা অইছে গিয়া, আমরার গাঁওর মনাইর মামার বউ গাছর উপরে উঠছিল, আর গাছ থাকি পড়ি আত্মহত্যা করিছিল। অখন পর্যন্ত অতটুকু থাকি যাউক তথ্য। আর আমি অখনো মনাই মামার, আরে আমি কাম করিলে, আমি অখনো যাই কি মনাই বেটার বাড়িত, রাস্তাঘাটে যারে আমি তারে লইয়াও যাইমু। বিষয়টা অখন পুরা চাঞ্চল্যকর একটা তথ্য পাইলি যেহেতু, আমি অখনো মনাই বেটার বাড়িত যাই। আচ্ছা, অখনো মনাই বেটার বাড়িত যাই। এ বেটা, পুলিশে কইয়া যাইস। বদনজরুলির ঘরো বদনজরুলি অকল। যেমনে মনে চায় চউখ যায়, যেমনে মনে চায় চউখ যায়। ওই যে কিগুর বাচ্চা নজর দিতে সকলটি মরিচ চাপা অই গেছে। সকলটি মরিচ চাপা অই গেছে, তারা টাটা মারে না। বৈতলর বৈতল অকল, ও ভাই যাওয়ার জাগা, ও ভাই যাওয়ার জাগা, রাস্তা পার। ও ভাই যাওয়ার জাগা, বৈতলর বাচ্চা, বৈতলর বাচ্চা। ওয়াল্লা রে, ও আব্বা রে, ও ওয়াল্লা। ও দে মান, ও লাগা কি হইছে রে বু? ও দে মান। ইয়াল্লা, ইয়াল্লা, পানি আনবে। ইয়া মল্লর, ইয়া মল্ল, আস্তা দুনিয়াই বালা রাস্তা, এই আমার গাটো আইয়া মরার আর জাগা পাইলাম না। ও বাবাজি, আস্তা দুনিয়াই নাচি নাচি আইলা, ইও না টাটা বললো নি, কিতা হইছে? ও বাবা, দামান। ও বাবা, দামান। ও বাবা, দামান, তোমার কিতা হইছে বাবা? আমার বাচ্চা হইছে গো ভাই, আমার বাচ্চা হইছে। এ ফুড়ি দিছে না আমার কাছে বিয়া, আমার জীবন শেষ। কিতা হইছে? আমার জানে ও, তোমার ফুড়ি। তুই যাস না বেটা। তোমার ফুড়ি নানি। আমি তো তোর হর। জানে কোন নানি বিষ খাওয়াইয়া মারি ফেলাইতো তোমারে আর তোমার বউরে। আচ্ছা, কিতা হইছে বাবা রে, বুঝাই দাও। তো কিতা হইছে? গাছো। গাছো? এ কিতা কর বেটা, আমি তার থাকি গেছে নি। দূর, 5 লাগতো না রে বা, আমি কিতা কই হুনো? কিতা কর রে বাবা? তোমার ফুড়ি। কবিরাজ দিলে ডাইরেক্ট বাজ রে বাবা। ও কিতা কস রে, বুতরে রুচি, আমি আমার লাঠি না লিগা। আমার লগে ইয়া। আরে বুঝা। আমার লগে ইয়া। আল্লাহ। ওই যে আমরা তো লাগবো। সম্মানিত দর্শক অকল, খালি আপনারারে বিনোদন দেওয়ার লাগি, খালি আপনারারে বিনোদন দেওয়ার লাগি এই নজর আলীর ঘুম, খানি, নিদ্রা সব তার বিনাশ হয়ে গেছে। আমি ঘুমাই না, খাই না। নজর আলী, এই কারে নজর বন্দি করা রে ভাইজান? মামু, তোমার ভাই খুব ভালো হয়ে গেছে। দর্শক অকল এবং আমার মামু, সবার উদ্দেশ্যে কইরা কইরাম, এটা চাঞ্চল্যকর তথ্য পাই আমি ঘুম থেকে উঠে দৌড়িয়া দৌড়িয়া আইছি। মনাই মিয়ার বউ গাছের উপরে উঠে গাছ থেকে পড়ে আত্মহত্যা করছে। এই ঘটনা সত্যতা অখন আমি জানি না, জাগাত গিয়া আমি সত্যতা জানমু। এর লাগি করে মামু, থাক, থাক, সময় ইন্না লিল্লাহি, কিতা খবর এটা ভাই না? এই হাজার হাজার দর্শক ভিউয়ার্সের সামনে আর তোমার সামনে আমি মিছা মাতমু নি? ও 1 মিনিট আগে, 1 মিনিট কিতা কই? 1 সেকেন্ড, 1 সেকেন্ড হইতো না, 1 ন্যানো সেকেন্ড আগে মনাইর লগে আমার দেখা হইছে। স্বয়ং মনাইয়ে আমারে কইছে, তার বউ গাছে টাকা দিয়ে পড়ে আত্মহত্যা করার একবারে পর্যায়ে গেছে গি। হে দৌড়ি দৌড়ি যার তার হউর হউরিরে আনাত, বুঝছো নি? অখন আমিও তখন স্পটে গেছি না। দর্শক অকল, সম্মানিত ভিউয়ার্স, আমি স্পটে যাইমু, আমার মামা যাইবা, আমরা গিয়া স্পটে সরজমিনে আপনারারে সঠিক তথ্য দিমু। মামা চলো। লেচু খাইয়া কাটা ভাইজান, তোমার মাম্মে তোমার কথা বিশ্বাস করতা নায়। এদিন গিয়ে বড় বেইমানি মারতে আমার ফাটাই লিতলা। সগির আলীরে কিতা কইলা, গরু নিছে কি চুরে? দেখা যায় কিতা তার গরুও আছে, হেও আছে, সব শান্তি। তুমি বাজার জমাইবার লাগি এরেং তেরেং মারতে মারতে নেই নি, ওগুত ছাড়ো আর ওগুত যা বিদেশ, বুঝছো নি? মামু, তুমি ভুল বুঝরায়, টেকা পাও তুমি, আমার টেকা দেও, এখন টেকা দিতে আমার কইবার সুযোগ দেও, তুমি ভুল বুঝরায়। এই যে আমার হাজার হাজার দর্শক লাইভো আছইন, তারা বালা করি জানরা এই নজর আলী কিতা, এই নজর আলীর কথায় কাজে মিল আছে। আর এতে ব্যবসায়িক কথাবার্তা কিছু কওয়া লাগে না, কইলো চাঞ্চল্যকর তথ্য। না, লেচু খাইয়া কাটা, কোনোদিন মিল পাইছি না তোমার কথার লগে, বুঝছো? লেচু খাইয়া কাটা, মনাইর বউর পড়ছে টাটা, মনাইর বউ টাটা। আবারে, টাটারে আটা বাইন্দা ফালাও, ইটা মারি, আমি নাই তোমার লগে। দর্শক অকল, আপনারা চিন্তা কররা নি, কি জাত লোমহর্ষক একটা ঘটনা, কি জাত চাঞ্চল্যকর তথ্য। বাবা, ওই যে সুন্দর মাত বানাইয়া, আনাইয়া, সানাইয়া, এই মাতটা হুনলে, ইকলে গিলা ওই দেখো চাই, ওই তো কিলা রিয়াক্ট করবেন যে, আহা, ওয়াও, দেখাইয়া কান্দা। আমার আর সময় লস করা যাইতো, আমি অখনো যাইতে অইবো। গিয়া আমি ঘটনাস্থল ঘটনা দেখাইতে অইবো, মামু, আইও। খারাপ রে, খারাপ রে, নজর আলী। নাই, আমার ই দুনিয়াত আপন বলতে কেউ নাই, উষার আপন কেউ নাই। এগুতা জামাই আমার, তাও বেইমান। বিয়ার আগে প্রেম করার সময় ভাগ্য ভাই কত ধরনর রং বেরঙর কথা দিল, কইলে বিয়ার বাদে আমারে রানী করিয়া রাখবো। গিফটার গিফটা, ইতার একটা সময় আইছে, চাচা এলো গুটা শাড়ি আমারে আনিয়া দেন। কইছে রানীর লাখান রাখবো, এখন রাখছে ফখরানির লাখান। আমি বুঝছি তো না জানি কিতা করবো, আমারে মাথার উপরে তুলিয়া রাখি দিবো। এখন আমি গাছর উপরে উঠিয়া নিজেও বই রইছি, শাড়ির নাম নাই। ই দুনিয়াত উষার বাঁচা মরা সমান। না, পড়ি যাই। পড়লে তো হাত পা ভাঙবো। মরতাম না, আধমরা অইয়া পড়ি যাইমু। ইয়াল্লা, ইয়াল্লা। না, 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 এ, শুনো, আমি তো মরিও না। মরার আগে আমার 5টা মিনিট দিয়া দাও, 5টা মিনিট আমারে দিয়া দাও। 5টা মিনিট দিতাম মানে? ভিডিও, আমি লাইভও আছি আর কি। তে তুমি আমারে আগে কইতা না নি, তে তো একটু সাজুগুজু করি আইলাম নে, মেকআপ উকআপ মাখি আইলাম নে। ও বইন, মরতায় কিতার লাগি? উবাও, তুমি আমারে 5টা মিনিট সময় দেও, তোমার কাছে বাদে আইরাম। ও বাবা, না বেটা, তুমি হাছাউ লাইভ করবায় নি, মানে লাইভ ভিডিও করবায় নি? করমু নি মানে, আমি তো বর্তমানে অলরেডি লাইভও আছি। সম্মানিত ভিউয়ার্স, দর্শক অকল, আপনারা দেখতা পাররা, অখনো তাইন মারা গেছইন না। আপনারারে যে তথ্য দিছলাম, তথ্যটা কিঞ্চিত ভুল আছিল। বর্তমানে আমি মাঠ পর্যায়ে সরজমিনে আইয়া দেখলাম, তাইন অখনো মারা গেছইন না। তবে যখন তখন মারা যাইবা, মরার প্রস্তুতি চলে, তাইন কিন্তু মারা যাওয়ার প্রস্তুতি নিছইন কি? আচ্ছা, কইন চাই, মারা যাওয়ার আগে আপনার অনুভূতি কিতা? আমার অনুভূতি বাদে শেয়ার করমু। বাগনা, ও দেখো দরজা খোলা আছে। যাও, অনো শোকেসর ভিতরে একটা মেকআপ বক্স আছে, ওগুতা লইয়াও। থুড়া হাজিলাই, ইয়াল্লা, লাইভ বন্ধ করো তো, ইয়াল্লা, আমারে হাজা ছাড়া মাইনষে দেখিলে এসে, শোনা বাবা নু, আগে লাইভ খানতা বন্ধ করো, আর মেকআপ বক্সটা আনিয়া দাও। আল্লাহর ফুয়া বাগনা লেচু খাইয়া কাটা। ওই দেখো, মনাইর বউ মারা যাওয়ার আগেও কর সাজুগুজু করি মরতো। এবলা বুঝো, কিলা তার লাইফটা। মামা, তুমি বুঝতায় নায়, তুমি বলদ মাতরায়, তুমি ভুল মাতরায়। একজন মানুষ মারা যাইতে, তুমি বুঝতায় নি বিষয়টা। একজন মানুষ মারা যাইতে মৃত্যু পথযাত্রী, এই মৃত্যু পথযাত্রী মানুষের যদি মনের খায়েশ এই নজর আলী পূরণ করতা পারলা না, তাইলে কিসের জিন্দেগি, কিসের জীবন, কিসের ভালোবাসা? তুমি দৌড় মারি যাও। মামা, তাহলে ওটা আমি আনা লাগবো নি? আমি তো লাইভও আছি, আমি লাইভে থাকা অবস্থাতে একজন রুমো ঢুকা, ওই এলা হইতো না, তুমি যাও, তুমি তো যাও। তোমার লগে আওয়াটা হইছে আমার এক পাপ বেটা। না, ও বেটা, মামা মারে। আচ্ছা, ওই যে আপনে মারা যাইতা, আপনে তো মারা যাওয়ার অনুভূতিটা কইলা না, যাই হোক, আপনে মেকআপ বক্স আইরো। আচ্ছা, সম্মানিত ভিউয়ার, মারা যাওয়ার অনুভূতি তো কইতাম পারলাম না, তবে এখন অনুভূতি খুবই বাজে। আপনারা মেকআপ আনতে লেট করা, মাইনষে তো অলরেডি আমার টুকরি খাতা দেখি আচ্ছা, এখন আপাতত আমরা এই মুহূর্তে চাঞ্চল্যকর যে বিষয়টা, আমরা মেইন বস্তু এখনো ধরাইতাম না ক্যামেরা। আপাতত আপনারা নজর আলীর ফেস দেখউক্কা, নজর আলীর চেহারা দেখউক্কা। নজর আলী কইতা চাইরা অল্প কিছুক্ষণের মধ্যে মেকআপ হইব, মেকআপের পরে আপনারা সেই আল্লাহ, ও কিতা হইল রে? আরে! আব্বা, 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 কোনে যাবো, কোনে যাবো, কোনে যাবো? কোনে যাবো? কোনে যাবো? কোনে যাবো? ইয়াল্লা, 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 আফজল, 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 ইয়াল্লা, ইয়াল্লা, আম্মা, ইয়াল্লা, ইয়াল্লা, আফজল, বসাই, বসাই, বসাই। মাথা। আব্বা। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন, আব্বা। ও কাজলি, ও দামান রে, আমার আতে মেসেজ, মেসেজ ও করে। বেবাটর ফুয়াই, ইখান তোমার আত নায় বা, ইখান আমার হড়ির আত, তোমার আত কি খাল্লা? ও, আমার বউর আতে মেসেজ, মেসেজ করে রে, বুঝলি, আমার নখায় নাই। ও বাবা, তুমি ভিতরে বই গেছো না নি? আরে আমি এতে বই গেছি। মসজিদে যাবা, হুজুরে নানি মাইকিং করবা, ইন্না লিল্লাহি পড়বা। ইয়াল্লা, ইয়াল্লা, ই তো দেখা যার সুদ্ধা মানুষ মারি ফেলাই দিলা তুমি, তাই না? মরি গেছইন বা। তাইন মরছইন না? ওই দেখো, এখনো তান বউটা দৌড়ে। তাইন এখনো দুনিয়াত আছে। না, দামান। না, আমার বউ মরি গেছে, দামান, আমার বউ মরি গেছে। আব্বারে বা, না বুঝাছিলে না, বউটা এখনো দৌড়ে। হ্যাঁ? ওই দেখো, বউটা দৌড়ে, বউটা দৌড়ে। না। না, দামান। না, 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 আমার বউ মরি গেছে। উবা, উবা, কৌলি দিন না, উলি দিন না। ও কাজলি। ওই দেখো, সা, সা। কাজলি। সা, সা, রাত দুঃখ। কাজলি। দেখছো নি, ও সা? না, আইছে, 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 আইছে। আমার বউ আইছে, ও কান্দনে আইছে। ও কান্দনে। জাগাত আছো নি, জাগাত আছো নি, জাগাত আছো নি? ও মাইলে রে। হ্যাঁ? প্রেশার যখন আইতে যে সাহান্ন পড়ি যাও কেনে। পড়তাম না তে কিতা করতাম, আমার ফুরি গেছে গো, বাপরে। ওই যে বাবা, আমার ফুরি গেছে, না, আমার বোন গেছে। যা বিরিং বারিং ছাড়ো, আমার বউরে গিয়া ধরো, আমার বউ গাছর আগাত। উবা, অগুর মাথার আগে পানি দেই, নাইলে আরবার অজ্ঞান অই যিবো। আবার অজ্ঞান অই যিবো। উবা, পানি বাড়ন নি। ইয়াল্লা, না রে। নষ্ট, নষ্ট অই গেল। আমার ফুরি আইয়া যায়। আরে, সকালে আরো ঘুমাই, সকালে। এই, আইও রে ভাই, আইও। আইও। আমার বউ কিমান কোন ডাকাতি করি ফেলাইছে। অত সুন্দর বউ পাইয়াও যদি মলাইয়ে কিপটামি করইন, তে কিতা চলবো নি? ওটা কিন্তু আমার লাইভর ডায়লগ দেওয়া উচিত আছলা। আচ্ছা, যাই হোক, মেকআপ লইলে বাদে দিমুনে। আল্লাহ, দেখরায়নি রে বাল্লা, এগু তো শাড়ি উঠতে চাইছি, আর তো কুন্তা না। একটা গান উন গাই, মরার আগে তো আমার একটা গান গাওয়া উচিত। কিতা গান গাইতাম? ইয়া আল্লাহ, ও মাই, আর গানে দি যাইও না রে গো, শেষ নি, লাইভো আইতাম নি? শেষ, থুড়াতা বাড়ছাও বাগনা। ইয়া আল্লাহ রে গো, তুমি বুঝরায় না তো, আমার দর্শকে বাড়ি খাইলিবা, এরা তো বহুল আকাঙ্ক্ষা লইয়া বুঝছইন, তুমি কোন সময় মারা যাইতা তারা দেখতা। আজব এক দুনিয়া, আর আজব এক মনাইর বউ। আল্লাহ মালিক, বইন গো, হাজুগুজু কইরা মরলে মরিয়া আমিও দেখিলাই। মানে যাইতাম নি, লাইভো যাইতাম নি? বাগনা, ওগু ধরো, মেকআপ ধরো। বাবা, ওগুলো ধরো রে বাবা, মেকআপ বক্সটা ধরো রে বাবা। ধরো, দেখা যাবে। ও, একটু ওবায় চাইলে ফেস বালা, লাইট বালা, বুঝছো নি? দর্শক অকলে দেখতা পারবা ক্লিয়ার। আমি কিন্তু আপনার ফেসে যাইতাম নি অখন? বাহ, আমার সুন্দর লাগে নি? ওই তো বইন, সুন্দর লাগে, মরিতা মরলে। দে রে, কি লইন? আচ্ছা, আমরা এখন লাইভো যাই। আসসালামু আলাইকুম গাইস। আমার জামাইরে কইছলাম, "চাচা, হেনা কুতায় শাড়ি আনিয়া দিতা?" আমার জামাইয়ে আনিয়া দিছে না গাইস। তুমার জামাইও যদি অলান বেইমানি করইন, তুমি তাইন পদক্ষেপ নিতা পারো, মানে ডর দেখাইতা পারো। আবার ও মাই গো, ও আল্লাহ রে বাবা, মাই গো, ও মাই গো। ও মাই গো, ও মাই গো। দূরে বন্ধ করে। মারি যাইবো। দমে দমে আমার বউ লেটের তোর লাগি গো। আল্লাহ। দমে দমে লেটের, খালি তোর লাগি আমার বউ, আল্লাহ না। দূর বেটা, ইকো কিতা বে? আল্লাহর বুয়া খালি ইয়া করে আমার বউ নাকে দি বাস আরাই দিয়ে রে বউ। উঠ গো। তুই বেটা। তুই তোর আমরা এই মুহূর্তে দেখতাম চাইরাম মেয়ের শূলে মায়ের মৃত্যু। দর্শক অকল, ইটা কিতা বে? হৃদয় ভিতর, হৃদয় ভিতর করে। আল্লাহর বুয়া চিনো। ও আম্মা গো, তুমার কিতা অইলো গো? ও আম্মা, উঠি যাও রে গো, আমি নামতাম না। তুমার দামান্দে আমারে কাপড় আনিয়া দিছইন না। আমি নামতাম না। ও মাই, তুমি উঠি যাও রে গো, সোনা মাইনু। আইছে। হ্যাঁ? আমার ফুরি উঠছে। ও ভাই, উঠ। ইয়ান আইছে। ওই যে, আল্লাহ, ওই আল্লাহ। মাই কিনা আজারি করে, নামি যা। আল্লাহ, আল্লাহ। নামি যা। আল্লাহ। ওই বাচ্চা, ওই যে, ওই যে, আল্লাহ। দেখরা নি, আপনার ফুড়ি আমি কইলাম নি, আপনার ফুড়ি শাড়ি লইতো। কিতা শাড়ি? শাড়ি লইতো, কিতা শাড়ি লইতো, করে আপনার ফুড়ি লইতো। ওই তো, ওই তো, মামা, না, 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 তুমি আত তুলো না। বাবা, রাখো না, বাবা, কিতা, আমরা কোন ব্যাপার, তুই লই নি, কিতা লাগি বেটা আমি। আচ্ছা, তুই কথা বেশি কথা কিতা চলে? এগুলো লাইভ চলে, হাজার হাজার দর্শক, হাজার দর্শক। মানষে দেখরা নি, মানষে দেখরা, মানষে দেখরা। আমার মাততে দেও। কিতা মাততে? আমার মাততে দেও। প্রিয় দেশবাসী, আমি দেশর মানুষর গেছে বিচার চাই। আমি বিচার চাইরাম। ওই যে দেখরা কালা গাভি, ও দেখরা আমার হউর। ও দেশর মানুষ বিচার করে নাই, আমরা না, বিচার, না, না, না। এই ভাই সাহেব, এই, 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 এই। আমারে এখান কথা কও চাই, তুমি আমরারে দেখিয়া দৌড় মারলায় কেনে? দৌড় মারতাম না নি? বুড়া কি বয়স? হাছার বুল হাছা, আমার বউয়ে পুলিশ আনাই লইলো। আচ্ছা, আপনার বউর লগে আপনে কিতা করছইন যে পুলিশ আনাই আপনারে ধরাইয়া দিলাইলো? কুনতা সমস্যা না স্যার, সমস্যা অইলো তুচ্ছু। আমার ঘরর কাম কাজ, আমার বাইচ্চা কাইচ্চা দেখাশুনা, সবতা আমি করি। আমার বউয়ে সামান্য চাকরি করে। অউ হেদিন কইলিছে তাইর মাথার উকন কুনতা বাছি আইতাম। কি কইবো উকন বাছি আইতাম। আমি তো ইতা অত বিরক্ত লাগে, আর অউ বাছিয়া না দেওয়ার কারণে অউ পুলিশ আনাইলো। ওবা, উকুন দুইটা বাছাইলে কিতা অইলো নে? অখনো গলাত দড়ি লাগি মরি যাইবো। তাই নি? কার্পেন্টারর ফুড়ি জীবনে মরতো নায়। অউ নু থুই আইলাম তাইরে ঘরো। হে? অউ কিতা কইন? আমরা নু খবর পাইলাম আপনার বউ গাছর আগাত। না, না, আমার বউ গাছো উঠতো নায়, গাছ উছ বাইতো পারে না। আচ্ছা, আমারে একটা কথা কইন চাই, আপনে কিতা মনাই মিয়া নায়? না, না, আমি মনাই মিয়া কিওর? আমি তো অইলাম অলি মিয়া। হে? ওহো, sorry, sorry, sorry. তাহলে ভুল অই গেছে। আমরা তো ভুল করিলিছি আসলে। আচ্ছা, আমারে একটা কথা কইন চাই, মনাই মিয়ার বাড়িটা কুন দিকে? মনাই মিয়ার বাড়ি তো ডরাইবা না। জি না। আর কিছু নাই। আমরা আপনারে ধরিয়া নিতাম না, বুঝছইন নি? আপনে আগে কইলে তো অই যায় যে আপনে আমার কথা আপনারারে কই। একটা দিন ইফতার পরে আমার বাড়ি কানো আপনারা চার দাওয়াত। আচ্ছা, আচ্ছা, অসুবিধা না, খাইমু নে আমরা চাই, কুনু অসুবিধা আপনারা দেখলে আমার বউয়ে ডরাইবো। আচ্ছা, আচ্ছা, আচ্ছা। মতলব বুঝছি, বুঝছি, মুরব্বি, তুমার বুদ্ধি আছে, বুদ্ধি আছে। কে বেশি তুই লামতে নানি? লামতে, লামতে নানি? লাম, লামি যা। লামি যা, মাতে না, বুবাইয়া বই থাকতে। আবার সম্বা দূর, তুমার ছাত্রী গুদো, গুড়ে খানা করলাই। এই, তোর হাইও, তোর দুলাভাই ওগুরে ক, আমার চাচা হেনা কুতায় শাড়ি আনিয়া দিলিতো। তে আমি নামি যিমু। আর যুদি না আনিয়া দিছে, ধরাই দিমু। আল্লাহ, মিজাজটা ওলা খারাপ অইনি, ও আল্লাহ। আল্লাহ, আমারে কিতার লাগি দুনিয়াত দিলায় আর বাইচ্চা কাইচ্চা দিয়া কেনে ইবারে চালু করাইলু ভাই? আচ্ছা, বা হুনো, তাইন বাবা, বা হুনো। বিচারর মাত মাতো। কত বড় তেরার ঘরর তেরা, উল্টা তেরা আল্লাহর গো, এখান শাড়ি আমার ফুরিরে আইনা দিলাইলে কিতা অয় ওটা? কুরো কাকো করি ফুরিরে মুখো তুলাই তুলাই খাবাইয়া বড় করছি। আমার ফুরির গাত্রে একটা আত তুলছি না, তার বাদে বেটারে আমি যখন আমার ফুরিরে বিয়া দেই, বেটার গেছে কইছি রে বা, আমরারে খুশি করা লাগতো না, আমার ফুরি গুতা যাতে তোর ঘরর সুখে শান্তিতে ও থাকে। কাকু, ডায়লগ কম দেও। ইটা। তুমি জেলা, তুমার ফুরি ওলা ও বেটা, মন্তাজ আলীর ফুরি বে। মন্তাজ আলীর ফুরিরে শাড়ি এখান দিলে খানা মাথায় জারুন না। তার মানে মাথায় জারুন না, মাথায় আর কুনতা জারুন না বা। এক জামাইয়ে কিতা করতো তার বউর লাগি? আচ্ছা, ও না, না ভাই, ও দর্শক কিছু কমেন্ট করিয়া জানাইছে কি তারা মতামত? দূর বেটা, ঘরর ব্যাপার, ওই দর্শক সার্ভিস আনাইলে, ফায়ার সার্ভিসে এমনে সম্ভবত নামাইতা, লম্বা লম্বা মই থাকে। ছি, ছি, ছি। ও উপরে উঠিও সেফ দিরে নি। দেখি তার কুচ্ছু দিস্তা। ওই দেখো, ওই দেখো, ওই দেখো। সাত মিটাইলা বুয়াই, সাত মিটাইলা। বাপর বাড়ি আলাদি বেজ্জত করাই যায়। কাপড় দিতাম না, একে কিরবিরে খাইয়া মরি যাবে, একলা তুমি মরলে মরি যাও। কাপড় দিতাম না। বাপে বেজ্জত করা, মায়ে বেজ্জত করা, কাপড় দিতাম না। ও বেটা, কাউন্টারি দেখাইতা জবান অফ করি যা। কিতা জবান অফ? তোর উপরে আমি এমনে বেজার। তুই কিতা আমার উপরে বেজার? হ্যাঁ, কিতা এমনে বেজার? তোর উপরে আমার বেলা তুমি, আমার বেলা তোমার ফুড়ি লইয়া যাও। বুঝছো তো বেটা? তোমার ফুড়ি লইয়া যাও। তোমার ফুড়ি লইয়া যাও। ভাই, সাংবাদিক, তুমি তোমার ফুড়ি লইয়া যাও। আমি পুলিশ প্রশাসন ফোন দিছি রে বাবা। পুলিশ এখানে ফোন দিলে আর তুমি, আমি তো আগে না বুঝিয়া কইছি। আমি তো আসসালামু আলাইকুম। এ, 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 ও, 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 এ, না, তোর বাপর ঘর না, স্যার। আমার ফুড়ি যদি অন্তাকি মরে, এই বেটা দায়ী, এই বেটা দায়ী, লাভ তোর বাপর ঘর না। এই, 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 নিচে নামো, এই। এই, নিচে নামো। স্যার, স্যার, আমি কোনো কিছু জানি না, স্যার। ও স্যার, ও স্যার, আমার কোনো দুষ নাই। বিশ্বাস করুক, আমার কোনো দুষ নাই, বুঝছেন? আমি একবারে নির্দোষ, স্যার। বাবা, মুত্তাম। এ? ও স্যার, মুত্তাম। তুই বেদে এমন লাগিলাম। আমি লামানি লাগবে বেশি রে। বাচ্চা, বাচ্চা, বাচ্চা। ও স্যার, ও স্যার, তাইরে নামাই লেখো, তাইরে নামাই লেখো, আমার আটক কিতা করে আপনারারে দেখি আমি পুলিশ ডরাই। এ বইন, আমার কথা হুনো, তুমি নিচে নামো, তোমার সব দাবি আমরা মানিয়া নিমু। তোমার শাড়ি চাই তো, তুমি নিচে নামো, নিচে নামো, আমরা তোমার সব দাবি মানিয়া নিমু। তে হাছা কইরা নি? আচ্ছা, ঠিক আছে, আমি নামমু, কিন্তু নামা বাদে যদি কেউ মানইন না, তে আমি সহ হকলরে জ্বালাইয়া মারমু। সম্মানিত দর্শক, আপনারা দেখলা জনগণের বন্ধু, জনগণের আস্থা, জনগণের বন্ধু, জনগণের আস্থা, পুলিশ ভাইদের সহায়তায় এই মুহূর্তে মনাই মামার বউ গাছ থাকি নামছইন। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। নামছে তো তাই না? তখন আমি মরবো। তুই লাভ, তুই লাভ। আমি নামবো। আমি মরবো। আমি পড়িয়া মরবো। আমি এতিম অসহায় অবলা, আমার মা নাই, বাপ নাই, কেউ নাই। পুড়িতাও নাই গো। দূরে লা, লা। দূরে লা, লা। আমার হড়িয়ে আমারে গালিয়াইন, আমার হউরে আমারে গালিয়াইন, মরা বাপ তুলিয়া। আমার বউয়ে বিরিং করি ওখানো গিয়া উঠে ফাল মারিয়া, মেসলাইট লইয়া উঠে কো মরি যিবো। আমারে ডিপ্রেশন দেয় স্যার। আমারে প্রতিনিয়ত ডিপ্রেশন দেয়, যার বড় দরকার নাই। ডিপ্রেশন কিতা? বুঝতে নাই, বুঝছেন কি? আর আমি একলা মরতাম নায়। আমি মরবো, আমি মরবো। যেহেতু তাইর ভাই আছে আমার লগে, তারে লইয়া ওখান থাকি পড়িয়া মরবো। ওই। এই, তুমি নামো মিয়া। তুমি যদি না নামো, তে তোমারে গ্রেফতার করবো আমরা, জানো নি? স্যার, আপনারা তো বেল্লাতি কইলে আমি না নামলে আমারে গ্রেফতার করি লইয়া যাইবা। এই। স্যার রে, আমি নামি, আমি কই থাকি দিতাম? এই। আমার বউয়ে বুঝের, আমার কাছে অনেক টেকা আছে, আর বিশ্বাস করো, আমার কাছে কোনো টেকা নাই। আমি ব্যবসা করি, সুখবর, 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 সুখবর। ও মনাই মামা, কোনো চিন্তা করো না। আমার এই লাইভ দেখে লন্ডন প্রবাসী ইসলামউদ্দিন মামায় 50,000 টাকা সহায়তা দিলা। চাচা, হেনা কোথায় জানি? কিতা কইছে? 50,000 টাকা সহায়তা দিলা মনে হয়। আচ্ছা,